媒是一般，媒是一般，不可领下去的。 哦，良辰美景奈何天伤心，落子谁家？ 咦，好端端的因何不唱了？ 我唱不下去了。 良辰美景奈何天，伤心落子谁家院？唉，这两句诗勾起我的心事来了。 真想不到，唱牡丹亭也会唱出心事来了。好，就不唱吧。哎，老李，还是你们来说上一回书，让大家开开心吧。 好吧，不知你们要听哪一朝哪一代的故事？ 不论哪一朝哪一代，只要拣热闹爽快的来说上一回吧。 怎样，你不知，热闹剧就是冷淡的景呀，爽快事啊，就是浅淡的字眼。哎，倒不如把这残山剩水古人逸事来讲他几句，大家来滴些眼泪吧。 不料金老也看到这些，真可忧虑呀。 哎，看来呀，你们又要谈论国事了。我却家事要紧。 唉，侯公子，近来常在茶中走动，听到些什么消息没有？ 金老，佛座聚会，无非诗文会饮，笙歌论琴，说到这国事嘛。莫道是非空议论，这家国之痛谁关心？怎奈这世道好比黄河水，滚滚浊流不见清。君不见从政的如魁北京城，雄兵杀将满朝廷。 对，讲得对。君不见八百勇士做良药，他安坐吴国享太平。君不见韩据姜维四将军，他们四顾之意四条心。满朝堂忠臣只有死可发，空叹独木难成林。在朝廷不做君子三长义，独有忧国忧民心。 这真是文正有能，武宏有望，大明朝兴亡在民。 朝廷中 养着这些兵将有什么用呢？ 他们的用处啊，杀敌杀敌狼，救民救民亡，当差的领官饷一锭七三两。 公子，老来你们坐在这里好极了。你不要慌慌张张，到底有什么事啊？ 你们听到什么消息吗？南京要遭大难了。 怎样？今天有几位老爷在我家里请客，突然有人叫他们到清议堂去，说有紧急大事商量。我看他们神色慌张，暗中还听得他们准备逃难呢。 怎么，要逃难了？ 是呀。 哎呀，清兵还没有打进关来，南京的老爷们要逃难。 你知道什么？我听他们在说，是什么吴汉左良玉要来抢南京。 抢南京？ 左良玉抢南京？ 哪有什么？兵来将挡，水来土掩。 你倒说得轻飘。左良玉有8万勇兵，南京只有几万人马，怎能挡得？所以他们才想逃难呢。这个消息你立刻准备准备就行了。 姑娘，姑娘。 左良玉要是真的兴兵作乱，关外的鞑子兵一定趁机杀来，这大明朝的江山。 行了，此事不可轻信，空是谣传。 郑姨娘亲耳听得，怎可不信？ 左良玉乃是家父门生，他的为人不至如此啊。哦，侯兄在家，好极了。小弟正有紧急之事要与侯兄商议。什么？ 啊，老夫在此，多有不便。 哎，不便，不便。杨兄为何这样慌张？小弟正为国家兴亡的大事而来。左良玉带领8万兵，郑州、武汉是重镇，但是他扬言兵无粮，我东家就是抢南京。杨兄，此事当真？小弟刚从兵部容大人那里来，此事完全确实。倘若江南有兵变，只恐怕关外鞑子要兴兵，这一乱乱不清，也就是在劫一旦清。杨兄，你可知兵部容大人，他有何良策保南京？容兵部无粮也无饷，更无妙策退走兵。大为此，托小弟前来求师兄，恳求你师兄救大明。想小弟乃是一书生，我怎能退这8万兵？左良玉恩师是你令孙，也只有这封言语他肯听。现在是只有郑大人亲笔信，定能退这8万兵。为国效劳是本分，我家父定然能应允。啊，只可惜我家父远在千里外，难救眼前危与困。师兄，师兄所求好药名，你何不代写一封信？当此国家危急之秋，侯兄你岂能坐视不救？事出之后，令人禀明圣公，料不见得。也罢。我提笔挥毫劝将军。这样就不能好。方言起三四层，现在是关外鞑子上扫扫，关内四处乱纷纷，将军身居重要地，举足须慎重于亲。倘若你东下到南京呀，金榜上师出无名声你来，老夫素知你忠心，切不可为曲两厢留骂名。哎呀，好啊，好，这封诗写得真好，活像沈大人的手笔。而且，哎呀，二兄，送此信不能用管家人。对呀，二兄， 这却难了，怎奈家下无人留此信。既是为国又为民，老官愿做送信人， 敬老能去得得，可是你沿途曾经的去西关门。 敬老，敬老，听说那诸葛亮的军机在奔前，你有何妙策去见将军？ 公子啊，你又来激我了，这是我说书的俗套。我柳敬亭说去就行，不去就止，不在我什么一己之力。 敬老，这不是激你呀。 你那里下笔有人，我这里算计已定，才气应变是我的才能，实专穷用，我要压一压诸葛孔明。 这个诗中意思，你要解释明白。 对。诗中意何须明？但凭我两爿巧嘴唇，我一见面就将他骂。 你真的骂他？ 我骂他，将军捉盗人，你罪加一等。 好，这一骂，比我的死刑还有力。 我权做个留你传诗客。报官你听到我好音信，老官就此辞别。 哦，敬老，一路小心了。怎样？快去唤公子出来。 杨老爷，他就有事，让你深夜到 此。就是为前日那封书信，惹出大祸来了。 什么事？ 今日众位大人在清议堂议论国事，谁知袁大人却说二公子私通诸葛亮，他们就要来拿人了。哎，快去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 ！哎，是的，这位多开口，烦恼佳音强出头。哎呀，侯兄，想不到这次投书送信，竟会弄成这样结果，我真是愧对师兄。 那袁大人在清议堂如何造谣？竟是执政之公相信他的胡言乱语。 他说你与诸葛亮本是旧交，这次取信不是阻他不来，乃是叫他速来，你好暗作内应。 啊，此事经过，乃为阁下你所深知。 是啊，虽经小弟力辩其非，无奈并且马士英等却听信袁胡子的谗言，当时主公就有拿你之意呀。 袁胡子？哦，就是他。可叹，在落草金粉之地，见我一个官色官位之人。 有啊，此可不伯大人仗你执意不认，一怒而去，眼看他们就要来拿你了。 公子，事不宜迟，还是趁早远走高飞的好。 是啊，贞娘，你快替二公子雇只小船，就会稳当一些。快去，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 快去。 对，如今看来，已是不得不走的时候了。 侯兄，小弟来时，见华安死口不悔，人定他港中。侯兄，你何不投奔史大人？ 对，史可法年伯与我辈志同道合，倒是依靠得的。 官人，官人。 侯兄，夏兄来了，小弟告辞，小弟告辞。还望侯兄速走为宜，你要速走为宜。 哦，多谢夏兄。 官人。 官人。小君，刚才杨文骢来时，他愿着， 妈妈都已告诉我了。 哦。 小姐姐，妈妈说等小船雇好了，会来叫公子的。 啊。官人，眼看就要别了，你怎不说啊？ 湘君啊，晴天霹雳霎时来，我千言万语无从讲。 官人，你平时素以豪侠自名，为何要学这儿女之道？ 湘君啊，既是天上人，天上星，也劈不开你悲欢之一生。我忘不了暮春山雨相见时，不是神算定了情，我永结那新婚之日，恰撞连思念你真的桃李名，我难舍这朝朝暮暮风雨路，湖山草尽传知音。如今我虽有八卦玲珑之意，啥事怎能改断这儿女情？ 官人。这是古诗成双定了情，我从此尖酸是见你的官人。你说是菩萨超情传知音，我从此不见你面，我不操心。你说是我义正辞严恰当年，我劝你永远记住这恨。你说是何处桃源可别情，我劝你别情别有自见恨。 官人啊， 你此去定你家国中，你切莫要时时牵挂我湘君。 公子，小人不好了，妈妈叫你快点走。 好，湘君，但愿暂且小病，后会不远。 怎奈满地尘烟，终见贤内。 可有穷兵在东来，劝公子还是归山隐。 归山我西风何太急？ 有一客无人陪。 小心，走。夫人，湘君，你此去沿途须留神。 你在家要敬我远在他归京城。 夫人，你放心，你若不回来，我湘君决不下楼一步。 啊，湘君， 我湘君也可安宁无事了。 好，但愿如此。告辞。我的东风啊，梨花。我的东风啊，梨 香君。香儿，我看你也该梳洗梳洗，到外面去散散心吧。你这样闷下去是要闷出病来的。怎样？是月经来了。怎样？香君又在不舒服吗？谁知道她？看来她还在思念公子。她呀，辞别公子一年半，她好似孤雁失了群，整日里闷在家中。就回答他了呢？相公，你又疯了。 妈妈，儿就是要疯，也是被这班祸国殃民的奸党逼疯的。 相公言之有理，如今这个时代，竟连我等行伍人家也不得安生了。 这是哪里说起？ 我此来说亲，并非是本意，送一个消息却是真情。这班恶贼，今夜就要来带人了，稍微说个才好。 我若不用，难道他们敢强取不成？ 相公，他们还会跟你讲理吗？ 真是闭门家里坐，祸从天上来。自见公子之后，我家也被兵谁是李香君啊？ 香君她出去了。 不是。 哎呀，管家，我们到外面去商量商量。 放屁！有什么好商量的啊？把李香君交出来。你们看，这是什么？哼，看来你们敬酒不吃吃罚酒。来，来，把他们绑起来！来，来，来，哎，谁在这里这样吵闹？哦，哎，杨老爷，想回家也不懂一个规矩。我背我下去。 这有救了。哎，杨老爷，我们是奉命来的，在门口等啊。杨老爷来得正好，我家有事呢。 实在从马相府来，知道你家有喜，特来道贺。 人家急得慌，你还道喜呢？ 哎呀，这就奇了。爹娘新婚造屋，事过未确，哎，难道还有什么不配之事吗？ 不还罢了，这乃相公。 马相爷知道你拒婚，定要打你。他这位恶妇前来强娶，下官怕你受气，特为护你而来。 多谢杨老爷，方求杨老爷始终解救。 香君人呢？ 哦。杨老爷，香君在这里。香君，这件事你看怎么办？ 杨老爷，你是为我家帮衬而来，还是为爹娘说亲来了？ 依我看来，这是一举数得之事啊。 怎见得？ 爹父有钱财，300聘礼不算亏，卖家有势力，豪怒恶魔汹涌来。你若嫁了他，陪伴少妇享富贵；你若不嫁他，真的是良家夫郎归。 杨老爷说话有道理，你倒不如顺从了严和哉。 妈妈，你说哪里话来？杨老爷，多问你，想得真，彭香君不负男小人，曾记得去年3月收郎，也是你老爷做媒人。如今是定情物在眼前，那定情的事是谁算得？你话在耳边，那离别的人影看胸口。我岂肯抛下公子嫁爹娘？你怎能够旧媒再迎新媒亲？ 好志气，这是后生3年不归，这是何？ 我想等他3年。 10年无讯， 就等他10年。 终身不归呢？ 我便终身等他，只是就不嫁爹娘。 倘若他招了不成， 我就跟他同死。 好，好，好个三贞九烈的李香君。 总比那半朝南门来的文官武将要好一些。香君。 哟哟哟哟，又像这次才出京去大骂袁大人那般光景了。 可又来，袁大人与爹娘都是奸党，袁家的葬礼我岂能不受？爹娘的亲事我怎敢拒绝了？ 香君，不可放肆。没趣之至，下官告辞。 杨老爷，你不要与儿一般见识，倒是看在我的份上。呀，你也该为香君想一想，我岂肯认错偷生，却叫边疆。香儿啊，权贵豪门是父老，我母女到底怎能把错当？你若是一句违抗，眼见着顷刻遭灾殃啊！这什么丞相府，四角里闹称强王？那杨文骢他愿劝迎接在厅堂，我偏要马脚翻过阴手上。我李香君宁死不嫁边疆。香君，好吧，由你去闹吧。 不好意思，香君，我看你还需要三思。好什么？人家是要出来了。你们给我去！杨老爷，时也不早了，我们要去复命了。哎，知道知道，去去去。哎， 杨老爷，这怎么办？况且杨老爷这么救我。 现在只有一个权宜之策。 只要有法儿才好。 怎样？香君没福，你就随他去吧。 这怎使得？ 相府管家就要进来，那是看你使得还使不得。 也罢。倘若被人认出，怎样得了？ 我说你是香君，谁能辨别？穿吧。去。今后你要自己照顾自己了。 哈哈。 你要好好保养。我随你去。你要多多照顾香君。 哦，用不着的，你自己也要保重了。香君走后，怎样从良？雪了元凶之仇，解了马舅之围。这真是一举数得之事啊！这不是侯兄留给香君的诗书吗？怎么，上面染上了血迹？哎，香君啊，香君，你心比天高，命似桃花。我不免将身上血迹勾画几笔，以作香君写照。杨老爷，家人请你回去。 啊。 你也回去吧。 湘君，让我陪着你。 我想念你的。 湘君，你可不要糊涂。 林姨娘，你放心，我绝不会死的。我要活给他们看。那我走了。林姨娘，你将往哪里去？ 这个世道我也看穿。想到城外栖霞山暂避。可怜妈妈，你为我受罪，今日一去，你何时归来？儿郎啊，儿郎，你匆匆别我，不知道你流落。你在异乡，可知道湘君的处境？这是儿郎所赠的诗书，真的染上了血迹了。分明是点点鲜血染，怎会不独自忧伤，死无回来了。 师父你来得好，香君有万苦千愁向你告。你娘在张氏墙头亲，她欺负我母女无人靠。可怜妈妈。 这些事你家婢女都已告诉我了。姑娘，这手上的血， 血。我的南京到武汉，现在我这里人有家。好容易拾得座病榻，谁知道远的亲戚在造谣。这公子出走到扬州，如今又被他仇人花容貌。姑娘啊，头可断，命可抛，你在血海的源头要记牢。 你情愿是与我结非夫， 姑娘啊，你家中无人在照料，我听说公子在黄河旁请病，你何不写诗一封，将他去找？ 好倒是好，怎奈是无人能传达。 师父为你去走一遭。 你能去，那是再好也没有。 你快写起来。 师父，只是一路上兵荒马乱，你要小心了。 写起来。是元老，款待何人？ 梅芬啊，你到作坊采哪一采？ 莫非是婢妾马湘英？ 杨兄不费思机，一猜准当，你看还需说些什么？ 哦，这金杯银杯，未免太也华贵奢华了。 哎，款待恩相，岂可随便？我未可而算，才配上这名画三条，以资衬托。 仁兄用心，真是细致周到。 哪里哪里。 马湘英驾到！马湘英驾到！ 马湘英驾到！哦，有劳两位久等了。 不敢，不敢。这个江山美海情韵啊，真是赏心人意。 皇帝朝廷慈爱高攀，实在得罪了。 应该这样前仆风而容易，可笑一班小人，这个蒙人权贵一千金神圣，做十分丑态，实在是一无可取。 恩相说得极是，乃是为苏娘恩相保佑之事，特请来此赏心明媚而已。 这样就好，我是非恶蒙尘而死的。 为何？ 你们想，前辈老太师严嵩，他何尝不是个大文人，只因被赵文华等蒙尘忘了，才落得遗臭万年。 恩相为人清廉正直，再不欢喜蒙尘的了。何况晚生也是痛恨蒙尘他人的。恩相请。 舅兄请。 万事是非在心，人生几劫月当头。好一副清雅的对联呐！ 这是万岁爷时常感慨的两句名言，晚生写了下来，作为座右铭。 饮酒赏月，人生一大乐事。万岁爷真是个大才子啊！ 是啊，是啊。 大人啊，你从幼不着宫嫜，侍奉圣驾，定然增长学问不少。 多谢恩相提拔，晚生没齿不忘。理应重要生从，光宗耀祖最美风。我不乐。 莫不是单相朝中有用， 朝中有了你马相爷，万事何心来受苦。 他定是为将兵兵杀两不足，有空打死下南宫。在清兵时不须问，从今也不必担忧。 恩相说得极是， 得子有才，不仅称王了，还能不愁吗？啊，你这问错。只因那李昌造反起阴险，大清兵今晚在我兵内乱。 马相爷讨了多深冤，他死罪不让谋去定罪。 我只希望两路夹攻把李昌平，我们要呀宋康王安居在江南。朝廷既有这纠察，身上衣服还不换。 哦，圣上担心的是，严君虽差，还有好些愚民堕落。 哦，圣贤之子有大有深意呀。眼看那李昌被捉国冤罪，清兵虽不我虽难，长江天险无人渡，方家有江淮四镇，武汉诛杀张炳炎罪，如今真该心欢乐，万岁不由理当说。 袁老所编的燕子曲，不是个小丑假扮的好戏吗？ 哎，对啊。 实不相瞒，圣上在戏中缺少熟练角色，无法配演，故而发情。 哦，哦，哦，哎呀，哎，大人啊，我们何不去挑选几个能歌善舞的妓女呢？ 晚生也想到了这一着，少停把他们叫来时，还请恩相过目。 这就对了。来来来，我们上席饮酒吧。 是是是是，来，上酒。 哎，酒香请。 启禀相爷，大事不好。 何事惊扰？ 方才接得急报，黄河兵变，守将高杰被部下所杀，清兵趁势渡河。 你说什么？ 清兵渡过黄河。 啊？清兵渡过黄河？大人啊，我们不是已差陈文他们？大人啊，陈文等奉旨已带白银10万两，绸缎1万匹，前方不仅有清朝军容，为什么消息全无啊？ 恩相勿急，但得有大清朝护卫在，明清两方各选将校，也就相安无事了。 说得也是。 啊，杨兄啊，你此事切不可外传，若被不速秀才得知，又要想揭帖讨伐了。 这般无耻文臣，成事不足，败事有余，理该赶紧手打，杀个干净。 恩相高见，既深且远，晚生一定照办。 酒香请。 恩相请。谢，岂可无诗？还请舅兄定谢。 方才这一报啊，报得我诗兴大改也。 那么就用这歌来弄一番吧。 倒也是的。今晚歌女叫来了没有？ 都来了。 带上来。 是。丞相请。舅兄请。 跪下，跪下，跪下。这县条儿等是供潘家之见，相爷要亲自听听你们的歌喉，看看你们的舞技，总是声用 知道呗，没人可知。 你们尽是无用的东西。 是。哦，回禀老爷，有一个年轻美貌的，她宁死不肯下楼，被我们强抢来了。 怎么不带她进来？ 是。 她叫什么名字啊？啊，相爷在问你，你为什么不讲啊？ 她叫李贞丽。 哦，李贞丽。 我看丽人已比贞也。 哎，妙妙妙妙妙！你还不快过来斟酒唱曲？你快过来呀！ 不会。 不会？样样不会，你怎称歌女？ 我愿非歌女。 哦，看她好像有什么心事，故而后头不落。 哦，哦，啊，相爷在此，外面皆可审断，容你说了。 好，那你听了。我心头冤屈已痛啊痛，我几番欲哭无人空，愿只愿松林芍药赐归期，颠倒是非做相公。我恨只恨他番夫妻今好梦分开，母女鲜血涌，这百般毒辣千般恨，比禽兽还要凶。 哦，原来有这许多恩事啊！ 哎，这个女子与他迷惑了。 老爷们在此饮乐，不必经书叙故事。 哎，不妨，不妨。小女子，你有什么愿望，尽管说来，哎，尽管说来。 这若是经你们详情，这可是金发心头用。你贵为宰相李朝奉，你身穿光禄是三公，你在军之路受皇封，你是万民之上家乐从。你差不该这度自己享用啊，你不为小民打有功，你可知烽火遍野起，你可知清兵在关中，你可知千万百姓遭颠沛，你可知半壁江山俱在茶来往，才有如此大胆。给打，给打！ 是。那东邻喝茶真君子，我秦淮歌女也惊动，你干儿儿子回家中，怎能够从心用？阮大人啊，阮大人，你这是偷抢我太的莲蓬，你要赵文华百年终。马士英啊，马士英，你这是这样当龙不过是把大明朝江山请断送。 嘿，还不与我拉下去对裁示众！ 好。我兵器虽然本去吧，我满腔热血头中，你们上林下说定哦，你是风里后马不成功。 啊，你这个贱婢，当他恩兄面前，你如此大胆放肆。 哎，有了，有了，有了。哎，好，好，好。哎呀，以大夫之尊，何必这小小歌女一般见识？好，好，好。 是啊，大人，我们来饮酒吧。 酒，酒，请。来，来，请。请，请，请。 来， 有。 把这奴才剥去衣服，放在席地，让他去清醒清醒。 是。 现在已杀了他吧。 自古道，才气少风仪，真是万岁爷之祸福也。 这也是恩相传示天下之功。 啊，好大的雪啊！ 不禁勾起老夫的诗兴来了。满江大小飞，红梅艳白梅，美人来伴酒。烧客共一杯。 好诗，好诗，好诗，恩相。 杨老爷，你总该讲几句好话吧？ 舅兄，还是饶了这个小女子吧。 哦，这女子还有用吗？ 哎，你看她年轻貌美，留下来总还有些用处吧？啊？ 哎呀，还是把这个贱人送入皇宫，挑个极苦的角色让她扮演。 我把她留下去。快走，快走，快走！哎，去，去，去。 慢！想李贞丽名满京华，为妻多年，何须这些年纪？ 对呀。 李贞谁？到底是谁啊？ 你还不认识？哎呀，她既与东林不作来往，倘若她再敢强拆，与他们一起论罪。 哼，崔好问是你们的官妓，你吓得了他人，却吓不到我。 杨兄啊，你总该认识她。 哦。哦，她的确是秦淮歌女李贞丽。 文骢乃是风月场中的老手，大概不会错的。滚下去，一起滚下去。 一起滚下去，滚下去。 大胆，人生短促，得乐且乐啊！我们来饮酒吧。 请，请，请。哎，老， 启禀相爷，下官做两日，有紧急奏章一道，上奏天子，另有公文一道在此。 他有什么好本事？ 哎，相请看。好了，了不得，做两日讨饭我等铁打队长，要万岁的，万啊！ 这不是心中这个怨恨吗？他要发兵前来刺我的兄弟，这不是造反？ 哎呀，做两日他又拥兵8万，转将千员，这一来岂不是把大明朝断送了？ 兴兵动了我，做两日又要造反，这便如何？ 要保自己性命，只有调取家国王刘之等前去阻挡。 这可使不得，清兵大敌当前，将来怎能内讧？这恐怕朝中文武大臣说话。 难道我们还等待着做两日来困死我们不成？明日上朝，启禀万岁，谁敢驳我者，立斩。 这样，两晚上，倘若清兵趁机南下，叫谁去迎敌？ 哎，要是真的清兵南来，还要迎敌之人。 大臣之言，正合我意。大丈夫烈烈轰轰，宁可敌众性命万岁，尚能保全我一身富贵，怎能坐待做贼之道？ 舅兄，启禀相爷，大事不好，清兵迟迟不得上去得上，定是扬州 啊！定定！ 你又来了。又来了？ 这里是荒庵，没有人剃头的。 那倒不见得。 你担子上挂的是什么牌子啊？ 奉旨剃头，违令者斩。 哟，好厉害呀！好，那你把我的头发也剪掉吧。 这女人的头发上面还没有关照。走走走走。哎，是是是，我得走了。 咦，这里的狗才是啊。 这啥有灵，他总是要哭的。 哎，走走走。 哎，是。却原来一个假尼姑在此施禅了。 就是施完啊，也不会嫁给你的。 那你要嫁给谁呢？ 谁也不嫁。 谁也不嫁。谁也不嫁，你只好施禅下去。 老柳，难道我们真的永远不能下山了？ 红娘。你要下山并不难，只要穿上满清服，撤下大明衫，太平门用不着你去谢的。秦淮河请得着你观泉见。 是，你要我去归顺清朝，那我还不愿意呢。 那只好自在栖霞山，但得清兵号角，总有一日永不退。切莫怨袁大人马士英，如也得些些撤退。到头来狡兔死，走狗烹。相的后朝中，婆娘我在西森下落，在这里孤儿向谁转？无药无处送。 婆娘，你只想到姑父欢生下落，却不问木头河边归呀空。你要妻子去呀三岁节目，留着在松柏长青傲气中。 老刘，你也想婆娘念经了？ 是呀，玉京仙子，可是总及不上你对菩萨那样专心，我真不懂，念经有什么意思？一天到晚手里卜卜卜，嘴里阿弥陀佛，阿弥陀佛。如果我是菩萨，别人一天到晚陈婆娘、陈婆娘的念上，把我烦也烦死了。 玉京，相公呢？ 他昨夜又在思念侯公子，精神气死了。 老刘，你前天听说侯公子想请道去应考的消息是真的吗？ 婆娘，事情还没有弄清，你就这样看不着了，倘被相公知道，那还了得？ 天色不早，我要看茶去了。留头不留发，留发不留头。嘿。老刘，近来剪发留辫的人越来越多，你要当心一些才好。 唉，我宁愿不留头，也决不留辫子。 师父，无论怎样，你应该谨慎些才好。 是啊，相公，你放心，我会留神的。 哎呀，今天人都齐了，就是缺少一个贞娘，要不然又像3年前在秦淮河边那般热闹了。 你呀，三句话就离不开过当年的乐事。 事过境迁，竟惦记起从前有什么用处？ 不叫我想过去，我也看不透将来，那叫我活着做什么？ 陈姨娘，等哪一天公子他来了。 哎，公子他还会来？ 会来的，公子他一定会来的。 宝玉，你快点去走。哎，你这位公差到来做什么？ 大清朝得了天下把名师招，出榜招贤招得少，莫奈何差遣我等四处访，访尽那山林隐士王家窑，今日起身一大早，哎呀，走来了，想在保安歇歇脚，莫烦恼，莫烦恼。却有宝。 你是陈姑娘，随意品月宵。你是卞玉京，能扶小蛮腰。你这小娘子，两边是通世道。 你是找不到孤女再充明日娇，抽从头签落全票，请你们跟我走一遭。 你这位公差大哥，你可不要认错了人。 不会差也不会错，小时与你们见得多，听你们的歌，看你们的舞，怎会乱点这鸳鸯谱，鸳鸯谱？ 你是何人？ 我是大清朝的差呀。 那你怎么说起我们呢？ 哎，实不相瞒，我是当年大明朝魏国公之子，不料国破家亡，难以谋生，无奈就当了这个差使 可。嚯，原来还是当年大明朝的魏公子。 你这位老哥，莫非是当年传说故事的柳敬亭？ 魏公子，你弄错了，我是个看轿的轿夫。 看来你们都不愿出山相会。唉，只得来我去受罪了。 原来有气节的文人名士，都隐蔽山林里。公子，那么你呢？师父，你真的遇见过公子？师父，你再将寄书的经过讲一遍吧。 此事不知讲过多少遍了，老张多说它做什么？ 老张，只要有关公子的消息，我是永远也听不厌的。师父。 好，让我再说一遍。想公子是福寿中间的君子，他平日里重气节，惜生命，何况他忠孝传家讲仁义，他怎会放下这多仇与家恩？分明是无耻小人三谣言，我湘君绝不信，我绝不信。 是啊，但愿如此哦。 有人在敲门。啊，你们快点回来了！ 湘君，湘君，湘君。 你终于来了。 是啊。你冷吗？ 不。湘君啊，你们大家都在这里啊，好歹我们也是兄弟。湘君， 你来做什么？ 湘君，我接你来了。 你接我到哪里去？ 湘君，我们该回家了。 回家？ 是啊。 你河南的家呢？ 毁了。 扬州史可法大人呢？ 尽忠了。 福寿的陈公子、吴公子呢？ 起义不成，殉难了。 那么你呢？ 我？ 满清得了天下，你郝学文真甘心泥土埋，所以你顾不得羞耻，你拷得了一身长袍马褂，你忘了福寿秀才重名节，在文庙前纷纷把冤亲打，你忘了吴公子起义殉了难，你却怨那马袁二人，你卑躬屈膝将身卖。你忘了史可法扬州，他尽忠。你只贪图苟安偷生享荣华。 我救不是湘君，人人骂。哪得我妹妹胡艳走鸳鸯？湘君啊，我哭，桃花扇紧紧藏胸怀，这扇上血泪斑斑奔家。 拿来，给我。 说什么把兵奔吴家？恰愿来富贵可以吗？这血泪不是为你流。我要这扇儿，要这扇儿做什么？湘君，你与我走。湘君， 请吧，侯公子。大明朝的君主， 活下去，我要看看这些人的